르노 QM6 차량입니다. 후미 추돌 사고 후 수리를 마쳤지만 트렁크가 이전보다 무겁게 느껴져 불편하셨다고 합니다. 업무에 지장 없이 출장 시공이 가능한 포이봇으로 전동 트렁크 장착을 의뢰해 주셨습니다. 먼저 순정수동 도어락을 탈거하고 전동 전용 도어락으로 교체합니다. 트렁크 내부에 컨트롤 모듈과 배선을 설치하고 좌우 스핀들을 장착해 부드럽게 열리고 닫히도록 세팅합니다. 운전석 어필러를 통해 배선을 정리하고 스마트키 연동과 운전석 스위치까지 설치합니다. 마지막으로 트렁크 도어 닫힘 버튼과 외직 테일게이트 기능까지 활성화하면 완벽한 전동 트렁크 시스템 완성입니다. 이제 무겁게 닫을 필요 없이 버튼 한 번이면 자동으로 작동합니다.